না, নাম ধরিয়া কইতাম না। আমার এক হজরতে নাম ধরায় কোন হালর। না, নাম ধরিয়া কইতাম না। আমার এক হজরতে নাম ধরায় কোন হালর দেখরায়। নাম ধরা নাই। এর বাদে আর 1000 টেকা। আল্লাহ, তোমার বন্দা। 500 টেকা। ওই 500 বাদে। ওগুন আমার টাইম দেখবা, কেবিনো তৈ। 1000 টেকার আরো একজন ভাই আত তুলা মারো, 1000। ই দুজন আমার লগে আছো। ও, অইছে, আমি দিয়া। ফখরুল ইসলাম 1000 টেকা। আয় আল্লাহ, তোমার বন্দা আমার ভাই জনাব ফখরুল ইসলাম ভাইরে 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। 10 না অইলে লগ ছাড়িতাম নায়। বারে নাই নি পাকিস্তান বর্ডারো কেউ? আমার মৌলানা লিয়াকত আলী সাব আছলা, নাই। মারা গেছইন, অউ মসজিদর খেদমত করছইন, দুনিয়াত নাই, ছেলে 1000 টেকা দিব। আয় আল্লাহ, তোমার বন্দা মরহুম মৌলানা লিয়াকত আলী সাবর ছেলের 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াত আপনে বাড়াও। আল্লাহ, মৌলানা সাবর কবর জন্নতর বাগান বানাই দেও। এর বাদে আরো 1000 দেও না ভাইয়াইন। আমার ভাই দেখরায় নি, নাম অইলো আব্দুল জলিল। আয়াল, ও বদারর। সুন্নাহ সেক্রেটারি আছলা আগর, আব্দুল জলিল সাব। আয় আল্লাহ, তোমার বন্দা, আমার ভাই জনাব আব্দুল জলিল সাবর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াত আপনে বাড়াও। যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। এর বাদে আরো 1000টা টেকা দেও রে ভাইয়াইন। আরো 1000টা টেকা দেও না, দোয়া করমু। আল্লায় তোমার অভাব অনটন আল্লায় সরাই দিবা। আয় আল্লাহ, তোমার বন্দা আমার ভাই আনোয়ার নি। জনাব আনোয়ার হোসেন ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার বাবা জমিনো নাই, অন্ধকার কবর, বাবার কবর জন্নতর বাগান বানাই দেও। সময় কম, আরেকজন ভাই আত তুলা মারো। ও জুয়ান ভাইয়াইন, আমার ভাই নাম জিয়াউর রহমান। আয় আল্লাহ, তোমার বন্দা, আরেকজন রেডি অই যাও। আল্লাহ, তোমার বন্দা আমার ভাই জনাব জিয়াউর রহমান ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। এর বাদে কোন ভাই? মানু অলা খুশ অইবা, লাইভ চলের তো, কইবা বড়বন্দর মানে অত পয়সা দেয় না, দোয়া করবা। সব সময় দেয়। অয়। সব সময় দেয়। ইতা তো ফরাসিত বার অই যাইবো, অসুবিধা নাই, দোয়া করবা। এর বাদে আর কুনু ভাই নাই নি রে ভাইয়াইন? ও জুয়ান ভাইয়াইন। 500 টেকা। তবারক আলী। না। তবারক আলী। না, ই মাতু নাই। এখন ক নম্বর অইছে? 14। 14 শেষ। 15 নম্বর এক ভাইয়ে দেও। দিয়ারলে 500 টাইম। 1000 কুন ভাইয়ে দিবা? একজন ভাইয়ে হাতখান তুলা মারো রে ভাই, আমি তোমার জন্য দোয়া করমু, আল্লায় দুনিয়া আখেরাতো তোমারে ইজ্জতি বানাইবা। দেও না ভাইয়াইন। মাশাআল্লাহ ভাই, অত সময় কিলা যে তুমি আলামাতি বইলায় রে বা ভাই। আয় আল্লাহ, তোমার বন্দা আমার ভাই নাম, দোয়া করবো। বাবা নাই, দোয়া করবো। নাম কিতা? গুলে আহমদ। আয় আল্লাহ, তোমার বন্দা আমার ভাই গুলে আহমদ ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দায় অত মানষর সামনে ইজ্জত দিছইন, তোমার বন্দারে দুনিয়া আখেরাতো ইজ্জতি বানাও। তোমার বন্দার বাবা জমিনো নাই, অন্ধকার কবর, বাবার কবর জন্নতর বাগান বানাই দেও। আয় আল্লাহ, তোমার বন্দা জনাব রহিম উদ্দিন সাবর নগদ 500 টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দা নামর আলী সাবর 500 টেকারে কবুল ফরমাও। আতিকুর রহমান। 1000 নি? 1000। আয় আল্লাহ, তোমার বন্দা জনাব আতিকুর রহমান সাবর 1000টা টেকারে কবুল ফরমাও। তোমার তিন বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। ইনো আপনার বাপ অকলেও দিতরা, ফুয়াইন্তেও দিতরা। আল্লায় দেউক, আমি দোয়া করমু, যেনো যাইমু অনো দোয়া করমু, আল্লায় গরিবিরে দূর করি দিবো, কউক্কা না আল্লাহুম্মা আমিন। এর বাদে 500 টেকা আমার বাবাজির নাম তবারক আলী। আয় আল্লাহ, তোমার বন্দা মুরব্বি জনাব তবারক আলী সাবর 500 টেকারে কবুল ফরমাও। ভাইর নাম? মানে আলহাজ নজরুল ইসলাম সাব, আমরার হামসায়ার মানুষ, ছেলে। আয় আল্লাহ, তোমার বন্দা আলহাজ জনাব নজরুল ইসলাম সাবর ছেলে 500 টেকা দিছইন, কবুল ফরমাও। তোমার দো বন্দার সদকারে কবুল ফরমাও। এর বাদে ভাই নাম? আয় আল্লাহ, তোমার বন্দা আমার ভাই জনাব আফজল হোসেন ভাই 500 টেকারে কবুল ফরমাও। এর বাদে কোন ভাই রে ভাই, হাতখান তুলা মারো রে ভাই। মাশাআল্লাহ ভাই, ইতা পয়সা খানো পাইবা যে খালি আত তুলরায়? হ্যাঁ, হায় আল্লাহ, তুমার বন্দা আমার ভাই, আমার জাকারিয়া ভাইর 500 টেকারে কবুল ফরমাও। ইতা জোয়ান অকলরে আবার মা বাপে দেবার কথা। না, ওটার চাকরি অইতো, এটা। হ্যাঁ, চাকরি অইতো, বাদে দিবানি আমরা। বাদে দিবা। হায় আল্লাহ, আমার জোয়ান ভাইয়াইন্তরে কবুল ফরমাও। ইতা পড়াশোনা করিয়া বেকারত্ব অবস্থায় ঘুরিতরা, আল্লাহ উপযুক্ত কর্মসংস্থানর ব্যবস্থা খান করিয়া দেও। এর বাদে আরেকজন ভাই আত তুলে আমারে 500। 500। জয়। লেখে, লেখে। রাহিমউদ্দিন সাব। এর বাদে 500 টেকা নাই নি রে ভাইয়াইন? হায় আল্লাহ, তুমার বন্দা বাইপাসে আইয়া দিতরা আমার ভাই ইমদাদুর রহমান ভাইর 1000 টেকারে কবুল ফরমাও। ও ভাই, বাইপাসে দিও দিতরা দেখরা। ওইটা মানুষ ঠিক আছে। হায় আল্লাহ, তুমার বন্দা আমার ইমদাদুর রহমান ভাইর হায়াত বাড়াও। আল্লাহ, তুমার বন্দার মা বাবা, আল্লাহ, তুমার বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাও, বেমারি অকলর বেমাররে শিফা দান ফরমাও। তুমার নাম? আমার বাইকআলা যেইন এইন আছইন, আলী হুসেন। বাইকআলা এইন আছইন না, তানে কও বাইক স্টার্ট দিও বাইরিতা। আলম হুসেন, আলম হুসেন। কারণ ইনো তো গাড়ি হামাইছে না। গাড়ি হামাইতো দোয়া করবা, কাম চলে। ও, কাম চলে। আমি ও ফাঁসি টিলাত থইয়া আইছি গাড়ি। অয়। আছইন তাইন না? হ্যাঁ। আলম হোসেন। আমার জসিমউদ্দিন সাবরে চাও খাবাইলিস না? না, আইতরা, আমি কইয়ার। হায় আল্লাহ, তুমার বন্দা, আমার ভাই আলম হোসেন ভাইর 500 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াই দেও। এর বাদে কুন ভাই আছো, হাত খান তুলা মারো রে ভাই। ও ভাই নাম? হায় আল্লাহ, তুমার বন্দা আমার ফয়জুর রহমান ভাইর 1000 টেকারে কবুল ফরমাও। এর বাদে কুন ভাই? বারে কিছু মানুষ আছো, কও না রে বা, শুনা অকল। কও, আমরার মসজিদো মানুষ জাগা অইতো না, কও। দেওবা মসজিদো বেজান মানুষ। দেও। নাই নি বারে? ও দিবা, ইতা দেনেওয়ালা মানুষ, আল্লাহ হায়াত দেও, ধন দৌলত বরকত বাড়াই দেও। ও ভাইয়াইন, বারে নাই নি ভাইয়াইন? ও, না, তাইন দিলাইছইন তো। অইছে। না। বাদে, সেক্রেটারি সাব এমনেও দিবা। না। আয় আল্লাহ, তুমার বন্দা আমার সেক্রেটারি সাবর ক হাজার? কইছইন না? ও দিবা। না, কইলাম। মাশাআল্লাহ, আমার সেক্রেটারি সাবর 1000 আর তান আহলিয়া মহতরমার 1000, 2000 টেকারে কবুল ফরমাও। আচ্ছা, আনবা। না, অইছে, না, অইছে, শুনা ভাই, মারিও না। ওই নাম কাটো, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। ভাই, কারণ আমি 1 ঘন্টা যাইতাম পারতাম না, আমার শর্মিন্দা বানাই দিতাম। কারণ থোড়া দেখো, লাগইন না, আমরা লাভর মসজিদ, আমি যদি পারি বুঝাই, আপনে ইতা করেন। না, অইছে। মসজিদ ইখান বানাইতাম, হুনইন। শোনা ভাই। থোড়া শুনইন। না, আমরা। আচ্ছা। আচ্ছা, হুনো, এর নাম মাতি লোক জানইন নি। আমরা রোজা মাস ইনো মানুষ জাগা অয় না। ও রোজা মাস আরেকদিন আমি আইমু। আচ্ছা, হুনইন না। টেকা এখন কিছু আমরার টাইন আছে। জি। আরো থোড়া পাইলে গাওয়ালায় যদি মানইন, জি। তে আমরা ওখান ঢালাই দিয়া বানাই। মাশাআল্লাহ। ও রোজা মাস আরেকদিন আমারে ফোন করবা, আমি আইমু, অইবো না? হ্যাঁ। ইনশাআল্লাহ, রোজা মাস আইমু। আর করবা। আয় আল্লাহ, তুমার বন্দা আমার জাবির হোসেন ভাই 1000 টেকারে কবুল ফরমাও। আরো ফোনে কউক্কা। আয় আল্লাহ, তুমার বন্দা আমার ভাই দিলওয়ার হোসেন ভাইর 1000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দা অকলর হায়াত আপনে বাড়াই দেও, অভাব অনটনরে দূর ফরমাও, সারায় কও আমিন। বেঙ্গালুর নি? আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব হিলাল উদ্দিন ভাই 500 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াই দেও, অভাব অনটনরে দূর ফরমাও। যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। জলদি দিলা কোয়া, জলদি দিলা, হুজুরে দোয়া করতা। দিলা। নাম কিতা? আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব রফিকুদ্দিন ভাইর 500 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াই দেও, মা বাবা তামামরে মাফ করিয়া দেও, সারায় কও আমিন। এর বাদে কুন ভাই? নাই নি? আয় আল্লাহ, তুমার বন্দা মেস্তরি ফয়জুর রহমান সাবর 500 টেকারে কবুল ফরমাও। অইবো, বাদে আরো আইতরা রড, সিমেন্ট, ওটা দিবার চেষ্টা করবা। আল্লায় আপনারার ধন দৌলতো আল্লায় বরকত বাড়াই দেও। দ প্রেসিডেন্ট সাব না, ইনো আর কুনু না করবা না। হয়, দ প্রেসিডেন্ট সাবর কওয়া যার। ভাইর বাড়ি ফয়াজে 5000 টেকা। আমি কইছি, গাঁওয়ালায় যদি মানইন, আর মসজিদ ঢালাই করইন, তে আমি 1 লাখ টেকা দিমু লাইন। মাশাআল্লাহ। নারে তাকবীর। নারে তাকবীর। হযরত মাওলানা আবুল কালাম সাব 1 লাখ টেকা। তবে শর্ত আছে, গাঁওয়ালায় মানলে ঢালাই করলে দিবা। বুঝতে পারছো? হয়। আচ্ছা, নগদ অনো লেখিলাও মানে 5000 টেকা। নারে তাকবীর। হযরত মাওলানা আবুল কালাম সাব 5000 টেকা, 5000 টেকা। ও, অই গেছে শান্তি না? আর আলগাপুরে দি দেখতাম। আয় আল্লাহ, তুমার বান্দা মাওলানা আমরা হুন্না প্রেসিডেন্ট সাব, মাওলানা নুরুল আমিন। মাওলানা নুরুল আমিন সাবর 1000টা টেকারে কবুল ফরমাও, সারায় কও আমিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আমিন, আল্লাহুম্মা আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন, হামদান ইউআফি নি'মাহু ওয়া ইউকাফি মাজিদা। والصلاة والسلام على رسول محمد وعلى آله وصحبه أجمعين. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. لي خمسة أطفئ بها حر الوباء الحاطمة، المصطفى والمرتضى وابناهما والفاطمة. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরার এই মাহফিল কবুল ফরমাও। আমরার পক্ষ তনে লক্ষ কোটি দুরুদ আর সালাম আমরার সোনার নবীর খেদমতে পৌঁছাও। আল্লাহ, আমরার কবরবাসিনী মাই আর বাবারে মাফ করিয়া দেও। যারার মাই আর বাবা জমিনো আছইন, নেক হায়াতে তৈয়বা দান ফরমাও। আমরার উস্তাদ অকল পীর মুর্শিদর দরজারে বুলন্দ ফরমাও। আল্লাহ, আমরা কার নাও কুন ঘাটো আটকাইল, আপনে বুঝ পারায় ছুটাই দেও। অভাবী অকলর অভাবরে দূর ফরমাও। বেরোজগার অকলরে হালাল রুজির সন্ধান খুলিয়া দেও। আল্লাহ, যত কায় কারবার, ব্যবসা বাণিজ্য, চাকরিজীবীর মধ্যে আছইন, বরকত দান ফরমাও। আল্লাহ, যত বেমারি আজারি তামামর বেমাররে শিফা দান ফরমাও। আয় আল্লাহ, তুমার বন্দা অকলে মন খুলিয়া তুমার ঘরো সদকা খয়রাত করলা, কবুল করো। আল্লাহ, তুমার বন্দা অকলর পকেটরে জমিনো খালি বানাইও না। এক এক টেকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ ফরমাও। আল্লাহ, তুমার বন্দা অকলে আশা করছইন তুমার ঘর মসজিদর ঘরখান সুন্দর করি বানাইতা। আল্লাহ, যত জিনিসর অসুবিধা আপনে মওলায় গাইব তনে সুবিধা দিয়া বদলি দিলাইও, ইয়া আল্লাহ। আয় আল্লাহ, লক্ষ্যানে আমরার পর্দানিশীন মা বইন অকলরে মাফ ফরমাও। আল্লাহ, খাস করি আমার ভাই মাওলানা আবুল কালাম সাবরে মাফ করিয়া দেও। আল্লাহ, আমার ভাইর মা বাবা তামামরে মাফ করিয়া দেও। আল্লাহ, তুমার বন্দায় দেশে বিদেশে দ্বীন ইসলাম প্রচার করতরা, কবুল ফরমাও। আয় আল্লাহ, আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাই দেও। আমরার গুনার কারণে তার জীবনরে বরবাদ করিও না। আয় আল্লাহ, আমরার বাড়ি ঘর, বিবি বাচ্চা, ভাই বিরাদ, জান মাল ইজ্জত আবরুর হেফাজত ফরমাও। আল্লাহ, তুমার দরবারো দোয়া করিয়ার রে দয়াল। আল্লাহ, আমি 8টার সময় বড়খলার জমিনো যাইতাম। আল্লাহ, বড় ডরাইয়ার, 1 ঘন্টা সময় রইছে রে দয়াল। আল্লাহ, যদি তুমি চাও পৌঁছাইতায় পারবায়, কেউ বাধা দিত নায়। আল্লাহ, রাস্তাঘাটো গাড়ি জামো ফালাইয়া আমারে বেইজ্জত করাইও না। আল্লাহ, জমিনো কুনুদিন শর্মিন্দা বানাইছো না। আল্লাহ, তুমার কুদরতর কদমো ধরিয়া কইয়ার, আল্লাহ, টাইম টেবুলে জাগায় জাগায় হাজির করাইয়া কোরআন হাদিস তনে আলোচনা করার তৌফিক দান ফরমাও। আল্লাহ, আমার জুয়ান ভাইয়াইন্তরে কবুল ফরমাও। আয় আল্লাহ, ইতারে উপযুক্ত কর্মসংস্থার ব্যবস্থা করিয়া দেও। আল্লাহ, আগামী মাসো আমার ভাই বইনতর পরীক্ষা কামিয়াবি নসিব ফরমাও। আয় আল্লাহ, তুমার বন্দায় ঘরো দাওয়াত খাওয়াইলা, কবুল ফরমাও। তুমার বন্দার মুর্দেগানরে বেহেশতি ফলমূল খাওয়াইয়া খুশ করাইলাও আল্লাহ। আল্লাহ, ই এলাকার মানষে বড় মায়া করছইন মাবুদ। আল্লাহ, তুমার বন্দা বান্দিরে দুনিয়া আখিরাত ওয়ালা মায়া খান ফরমাও। ও আল্লাহ, যতদিন জমিনো রাখবায় তুমার ঘরর খাদিম বানাই বানাই জমিনো রাখিও মাবুদ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, মকবুল গোলামির মধ্যে রইবার তৌফিক আপনে মওলায় দান ফরমাও। আয় আল্লাহ, আমার ভাইয়াইন্তে চাকরি নকরি পাইতা আশা করছইন, কবুল ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. আমিন। সাব অকল কিছু মাতিছি, মানুষ হিসাবে মাত কথাত ভুল ত্রুটি অইলে আল্লাহ ওয়াস্তে সাব মাফ দিবা, দোয়া করবা। আসসালামু আলাইকুম। বহুত ভালো ভাই, হ্যাঁ ভাই, আমরা হযরত আইয়েছে, নয়া মানুষ আমরা দুটো লাগি আওয়াজ হইলে আমরা কই ভাই, আমাদের ওরা চাই। আল্লাহর হাবিব আকা আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, আওলাদর জন্য মা বাবায় দোয়া করবা, এই মা বাবার দোয়ারে আল্লাহর জাতে ঘুরাই দেয় না। ওয়া দাওয়াতুল ওয়ালিদি আলা ওয়ালাদিহি। মা বাবায় যদি নেক দোয়া দেইন, আওলাদর দুনু জাহানর জীবন আল্লায় উজালা বানাই দেইন। আর যদি মা বাবায় বদদোয়া দিয়া দিলাইন, আল্লায় আওলাদর জীবন বরবাদ করিলাইন। কার কার মা বাবার লগে মায়া আছে, আত খান তুলা মারো। মাশাআল্লাহ, মাশাআল্লাহ, সারার আছে নানি? অইছে। মাশাআল্লাহ, নবীজিয়ে ফরমাইন, "মান বানা লিল্লাহি মাসজিদান বানাল্লাহু লাহু বাইতান ফিল জান্নাহ।" যে জমিনো আল্লাহর ঘর মসজিদর ঘর বানায়, আল্লায় বন্দা বান্দির জন্য জন্নত ঘর বানায়। কে কে বেহেস্ত ঘর বানাইতায়, আত খান তুলো না। হাত তুলো মারো। ডরাইও না, আল্লায় কবুল করি লইতা। মাশাআল্লাহ, অইছে, হেরান করাইয়া। নবীজিয়ে ফরমাইন, "সাদাকাতু তারুদ্দুল বালা ওয়া তাজিদু ফিল উমর।" সদকা দিলে আপদ বিপদ বালা মুসিবত সরিয়া যায়, আল্লায় বন্দা বান্দির হায়াত আল্লায় বাড়াই দেইন। আইজও মানুষ জাগা অইতরা না, জুমাত তো জাগা অইতা না, অইলো না? এর বাদে তেরাবির সময় কত মুসিবত। তেরাবির দরজাত লাগি যায় গি, লাগি। ইয়া আল্লাহ। দুড়ুম দুড়ুম শব্দ শুনি। ও, দুড়ুম দুড়ুম, ইটাও যেমন আমেরিকান শট। বুঝাইছে? এর কারণে মসজিদ ইখান ওলা অইতো না বড় অইতো? বড় অইতো না? সারায় কও না। কও না সারায়। মাশাআল্লাহ, একজন মানুষ দেখি, যদি মা বাবা থাকইন আল্লায় হায়াত বাড়াইবা, আর যদি মা বাবা মারা যায়, আল্লায় তাদের কবর জন্নতর বাগান বানাইবা, আল্লায় তুমার লাগি জন্নত ঘর বানাইবা। আল্লাহর ঘর মসজিদর ঘর বড় বানাইতায় 1000টা টেকা একজন ভাইয়ে দেও, আমি দোয়া করমু, আল্লায় তুমার অভাব অনটনরে আল্লায় সরাই দিবা। মঈনুদ্দিন। আয় আল্লাহ, তুমার বন্দা জনাব মঈনুদ্দিন সাবর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াই দেও, মা বাবা তামামরে মাফ করিয়া দেও। চিনবাইছইন নি, হউ আমার। এইন তো সব সময় মসজিদো আজান দেয়। মুয়াজ্জিন সাব না, আমার হউ চিনবাইছইন নি, কোর্টো যাইন। জি, জি। নাম কউক্কা চাই। কোর্টর তো ইনো দুই তিনজন দেখিয়ার। ওই যে মাসুক আহমদ। এই, মরিফ। চিনইন তো, মরিফ আমার সাব। ভাই তো। হ্যাঁ? আমার ভাই। আয় আল্লাহ, তুমার বন্দা আমার মাসুক আহমদ ভাইরে 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াই দেও। তুমার বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। 3 নম্বরে একজন ভাই হাত খান তুলা মারো, ভাই নাম জাবির হোসেন। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব জাবির হোসেন ভাইরে 1000টা টেকারে কবুল ফরমাও। তুমার বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। এর বাদে আরেকজন ভাই হাত তুলা মারো রে ভাই। আরেকজন ভাই, হউ, হাত তুলা মারছইন, মানর নাম কও। নাম কও, নাম। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব খায়রুল ইসলাম ভাই, 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াও, যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। এর বাদে কুন ভাই? মসজিদর ভাইস প্রেসিডেন্ট 1000 টেকা। আয় আল্লাহ, তুমার বন্দা মসজিদর ভাইস প্রেসিডেন্ট জনাব হ্যাঁ, আব্দুল জলিল। জনাব আব্দুল জলিল সাবরে 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াও, যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। এর বাদে কুন ভাই? এর বাদে আরেকজন ভাই হাত তুলা মারো রে ভাই, সময় কম। জয়নাল আবেদিন আমার ভাই, ওয়াজো বড় মেহনত করছে আমরার লগে। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব জয়নাল আবদিন ভাইরে 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াও, যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। ও জুয়ান ভাইয়াইন আর নাইনি রে ভাইয়াইন, আমি দোয়া করমু আল্লায় কিয়ামতর ময়দানো হযরত আবু বকর সিদ্দিকর সঙ্গে হাশর করবা। মাশাআল্লাহ, মাশাআল্লাহ। এর বাদে কুন ভাই হাত তুলা মারো? আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব কমরুল ইসলাম বড়ভুইয়া ভাইরে 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াই দেও, যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। আমার জুবাইর আহমদ, ই ভাই ইগুর নয়া চাকরি অইছে। ও বাড়ির না রে? হ্যাঁ, আমারও হুজুরর ফুয়া। ও, টেটো। হ্যাঁ। দা, চিন পাইছি। আপনার স্কুল খানো? ইটরকান্দি, মাশাআল্লাহ, এগু গুয়ামুড়ি আনি দিলাম। আয় আল্লাহ, তুমার বন্দা মাস্টার জুবাইর আহমদ সাবর 1000টা টেকারে আপনে মৌলায় কবুল ফরমাও। আল্লাহ, তুমার বন্দার মা বাবার হায়াতরে বাড়াও। যত মুর্দেগান অন্ধকার কবরো, সারার কবর জন্নতর বাগান বানাই দেও। অখন ডালাই দি বানাইতাম বাদে সেইটা। তাহিরুল হক সাবে আবার ধরবা। তাহিরুল হক সাব তো আইতো, হ্যাঁ। তাইন ধরবা। হয়। আর থুড়া দিন, আমার টাইম আছে আপনার। আমার লগে তো মাত কথা 6:30টা। হ্যাঁ। তো ইটা থুড়া দেরি অইলে বাদ দিতে হবে। ভাই। প্রেসিডেন্ট সাহেব যদি এমনেও দিবারে পারলাম, আবু দেখারে তাই স্যার। না, নাম ধরিয়া কইতাম না। আমার এক হজরতে নাম ধরায় কোন হালর দেখরায়। নাম ধরা নাই। না, আমরা ওই নইলে হইতো না। এর বাদে আর 1000 টেকা দেও রে ভাই। সেক্রেটারি সাব আছইন না? সোনার তার নাম কিতা? রফিকুদ্দিন। এমনেও দিবা তাইনটা। ইনো আর নাই নি ভাই, আইন। এক 10ও যাই রে বা, শরম পাইন বাদে। আমরা ইতানো ব্যস্ত টিকেট। নামর আলী বড়ভূঁইয়া। 1000। নামর আলী লস্কর 100 টেকা। না, ও মাইর করাইলে ইচ্ছা। না, না, মানে 500 টেকা, 500 টেকা। হায় আল্লাহ, তুমার বন্দা। 500 টেকা। ওই, 500 বাদে। ওগুন আমার টাইম দেখবা, কেবিনো তৈ। 1000 টেকার আরো একজন ভাই আত তুলা মারো, 1000। ই দুজন আমার লগে আছো। ও, অইছে, আমি দিয়া। ফখরুল ইসলাম 1000 টেকা। আয় আল্লাহ, তুমার বন্দা আমার ভাই, জনাব ফখরুল ইসলাম ভাইরে 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। 10 না অইলে লগ ছাড়িতাম নায়। বারে নাইনি পাকিস্তান বর্ডার ওকে। আমার মৌলানা লিয়াকত আলী সাব আছলা নাই। মারা গেছইন, অউ মসজিদর খেদমত করছইন, দুনিয়াত নাই। ছেলে 1000 টেকা দিবো। আয় আল্লাহ, তুমার বন্দা মরহুম মৌলানা লিয়াকত আলী সাবর ছেলের 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াও। আল্লাহ, মৌলানা সাবর কবর জন্নতর বাগান বানাই দেও। এর বাদে আরো 1000 দেও না ভাই আইন। এই, আমার ভাই দেখরায়নি, নাম অইলো আব্দুল জলিল। আয়াল, ও হুদারর। সুন্না সেক্রেটারি আছলা আগর, আব্দুল জলিল সাব। আয় আল্লাহ, তুমার বন্দা, আমার ভাই জনাব আব্দুল জলিল সাবর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াও। যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। এর বাদে আরো 1000টা টেকা দেও রে ভাই আইন। আরো 1000টা টেকা দেও না, দোয়া করমু। আল্লায় তুমার অভাব অনটন আল্লায় সরাই দিবা। আয় আল্লাহ, তুমার বন্দা আমার ভাই আনোয়ার নি। জনাব আনোয়ার হোসেন ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার বাবা জমিনো নাই, অন্ধকার কবর, বাবার কবর জন্নতর বাগান বানাই দেও। সময় কম, আরেকজন ভাই আত তুলা মারো। ও জুয়ান ভাই, আইন আমার ভাই নাম জিয়াউর রহমান। আয় আল্লাহ, তুমার বন্দা, আরেকজন রেডি অই যাও। আল্লাহ, তুমার বন্দা আমার ভাই জনাব জিয়াউর রহমান ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। এর বাদে কোন ভাই? মানু অলা খুশ অইবা, লাইভ চলের তো, কইবা বড় বন্দর মানে অত পয়সা দেয় না, দোয়া করবা। সব সময় দেয়। অয়। সব সময় দেয়। ইতা তো ফরাসিত বারই যাইবো, অসুবিধা নাই, দোয়া করবা। এর বাদে আর কুনু ভাই নাইনি রে ভাই আইন? ও জুয়ান ভাই আইন। 500 টেকা। তবারক আলী। না। তবারক আলী। না, ই মাতো নাই। এখন ক নম্বর অইছে? 14। 14 শেষ। 15 নম্বর এক ভাইয়ে দাও। দিয়ারলে 500 টাইম। 1000 কোন ভাইয়ে দিবা? একজন ভাইয়ে হাতখান তুলা মারো রে ভাই। আমি তুমার জন্য দোয়া করমু। আল্লায় দুনিয়া আখেরাতো তুমারে ইজ্জতি বানাইবা। দেও না ভাই আইন। মাশাআল্লাহ ভাই, অত সময় কিলা যে তুমি আলামাতি বইলায় রে বা ভাই। আয় আল্লাহ, তুমার বন্দা আমার ভাই নাম। দোয়া করো। বাবা নাই, দোয়া করো। নাম কিতা? গুলে আহমদ। আয় আল্লাহ, তুমার বন্দা আমার ভাই গুলে আহমদ ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় অত মানষর সামনে ইজ্জত দিছইন, তুমার বন্দারে দুনিয়া আখেরাতো ইজ্জতি বানাও। তুমার বন্দার বাবা জমিনো নাই, অন্ধকার কবর, বাবার কবর জন্নতর বাগান বানাই দেও। আয় আল্লাহ, তুমার বন্দা জনাব রহিমউদ্দিন সাবর নগদ 500 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দা নামর আলী সাবর 500 টেকারে কবুল ফরমাও। আতিকুর রহমান। 1000 নি? 1000। আয় আল্লাহ, তোমার বন্দা জনাব আতিকুর রহমান সাবর 1000টা টেকারে কবুল ফরমাও। তোমার তিনো বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। ইনো আপনার বাপ অকলেও দিতরা, ফুয়াইন্তেও দিতরা। আল্লায় দেউক, আমি দোয়া করমু, যেন যাইমু অনো দোয়া করমু, আল্লায় গরিবিরে দূর করি দিবো, কউক্কা না আল্লাহুম্মা আমিন। এর বাদে 500 টেকা আমার বাবাজির নাম। তবারক আলী। আয় আল্লাহ, তোমার বন্দা মুরব্বি জনাব তবারক আলী সাবর 500 টেকারে কবুল ফরমাও। ভাইর নাম? মানে আলহাজ নজরুল ইসলাম সাব, আমরার হামসায়ার মানুষ, ছেলে। আয় আল্লাহ, তোমার বন্দা আলহাজ জনাব নজরুল ইসলাম সাবর ছেলে 500 টেকা দিছইন, কবুল ফরমাও। তোমার দো বন্দার সদকারে কবুল ফরমাও। এর বাদে ভাই নাম? আয় আল্লাহ, তোমার বন্দা আমার ভাই জনাব আফজল হোসেন ভাইর 500 টেকারে কবুল ফরমাও। এর বাদে কোন ভাই রে ভাই, হাত খান তুলা মারো রে ভাই। মাশাআল্লাহ ভাই, ইতা পয়সা খানো পাইবা যে খালি হাত তুলরায়। হ্যাঁ, আয় আল্লাহ, তোমার বন্দা আমার ভাই, আমার জাকারিয়া ভাইর 500 টেকারে কবুল ফরমাও। ইতা জোয়ান অকলরে আবার মা বাপে দেবার কথা। না, ওটা চাকরি অইতো, এটা হ্যাঁ, চাকরি অইতো, বাদে দিবানি আমরা। বাদে দিবা। আয় আল্লাহ, আমার জোয়ান ভাইয়াইন্তরে কবুল ফরমাও। ইতা পড়াশোনা করিয়া বেকারত্ব অবস্থায় ঘুরিতরা। আল্লাহ, উপযুক্ত কর্মসংস্থানর ব্যবস্থা খান করিয়া দেও। এর বাদে আরেকজন ভাই হাত তুলা মারো, 500। 500। জয়। রাহিমউদ্দিন সাব। এর বাদে 500 টেকা নাই নি রে ভাইয়াইন? আয় আল্লাহ, তোমার বন্দা বাইপাসে আইয়া দিতরা, আমার ভাই ইমদাদুর রহমান ভাইর 1000টা টেকারে কবুল ফরমাও। ও ভাই, বাইপাসে দিও দিতরা, দেখরা। ওইটা মানুষ ঠিক আছে। আয় আল্লাহ, তোমার বন্দা আমার ইমদাদুর রহমান ভাইর হায়াত বাড়াও। আল্লাহ, তোমার বন্দার মা বাবা, আল্লাহ, তোমার বন্দার যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাও। বেমারি অকলর বেমাররে শিফা দান ফরমাও। তোমার নাম? আমার বাইকআলা যেইন এইন আছইন, আলী হোসেন। বাইকআলা এইন আছইন না, তানে কও বাইক স্টার্ট দিও বাইরিতা। আলম হোসেন, আলম হোসেন। কারণ ইনো তো গাড়ি হামাইছে না। গাড়ি হামাইতো, দোয়া করবা, কাম চলে। ও, কাম চলে। আমি ও ফাঁসি টিলাত থইয়া আইছি গাড়ি। অয়। আছইন তাইন না? হ্যাঁ। আলম হোসেন ভাই। আমার জসিমউদ্দিন সাবরে চাও খাবাইলিছলাম। না, আইতরা, আমি কইয়ার। হায় আল্লাহ, তোমার বন্দা, আমার ভাই আলম হোসেন ভাইর 500 টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াত আপনে বাড়াই দেও। এর বাদে কোন ভাই আছো, হাত খান তুলা মারো রে ভাই। ও ভাই নাম? আয় আল্লাহ, তোমার বন্দা আমার ফয়জুর রহমান ভাইর 1000টা টেকারে কবুল ফরমাও। এর বাদে কোন ভাই? বারে কিছু মানুষ আছো, কও না রে বা, শুনা অকল। কও, আমরার মসজিদো মানুষ জাগা অইতো না, কও। দেওবা মসজিদো বেজান মানুষ। দেও। নাই নি বারে? ও দিবা, ইতা দেনেওয়ালা মানুষ, আল্লাহ হায়াত দেউক, ধন দৌলত বরকত বাড়াই দেউক। ও ভাইয়াইন, বারে নাই নি ভাইয়াইন? ও, না, তাইন দিলাইছইন তো। অইছে। না। বাদে, সেক্রেটারি সাব এমনেও দিবা। না। আয় আল্লাহ, তোমার বন্দা আমার সেক্রেটারি সাবর ক হাজার? কইছইন না? ও দিবা। না, কইল। আমার 1000, আমার পরিবারর। মাশাআল্লাহ, আমার সেক্রেটারি সাবর 1000 আর তান আহলিয়া মহতরমার 1000, 2000টা টেকারে কবুল ফরমাও। আচ্ছা, আনবাদ। না, অইছে, না, অইছে, শোনা ভাই, মারিও না। ওই নাম কাটো, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। ভাই, কারণ আমি 1 ঘন্টা যাইতাম পারতাম না, আমার শর্মিন্দা বানাই দিল। কারণ থোড়া দেখো, আমরা লাভর মসজিদ, আমি যদি পারি বুঝাই, আপনি এটা করেন। না, অইছে। মসজিদ এখান বানাইতাম, শুনইন। শোনা ভাই। থোড়া শুনইন। না, আমরা। আচ্ছা। আচ্ছা, শুনো, এর নাম মাতি লোক জানইন। আমরা রোজা মাস ইনো মানুষ জাগা অই না। ও রোজা মাস আরেকদিন আমি আইমু। আচ্ছা, শুনইন না। টেকা এখন কিছু আমরার টাইন আছে। জি। আরো থোড়া পাইলে গাওয়ালায় যদি মানইন, জি। তে আমরা ওখান ডালাই দিয়া বানাই। মাশাআল্লাহ। ও রোজা মাস আরেকদিন আমারে ফোন করবা, আমি আইমু, অইবো না? হ্যাঁ। ইনশাআল্লাহ, রোজা মাস আইমু। আর করবা। আয় আল্লাহ, তোমার বন্দা আমার জাবির হোসেন ভাই, 1000টা টেকারে কবুল ফরমাও। আরো ফোনে কউক্কা। আয় আল্লাহ, তোমার বন্দা আমার ভাই দিলওয়ার হোসেন ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দা অকলর হায়াত আপনে বাড়াই দেও, অভাব অনটনরে দূর ফরমাও, সারায় কও আমিন। বেঙ্গালুর নি? আয় আল্লাহ, তোমার বন্দা আমার ভাই জনাব হিলাল উদ্দিন ভাই 500 টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াত আপনে বাড়াই দেও, অভাব অনটনরে দূর ফরমাও। যত মুর্দেগান অন্ধকার কবর, সারার কবর জন্নতর বাগান বানাই দেও। জলদি দিলা কোয়া, জলদি দিলা, হুজুরে দোয়া করতা। গার্জিয়ান রইছে দিলা। নাম কিতা? আয় আল্লাহ, তোমার বন্দা আমার ভাই জনাব রফিক উদ্দিন ভাইর 500 টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াত আপনে বাড়াই দেও, মা বাবা তামামরে মাফ করিয়া দেও, সারায় কও আমিন। এর বাদে কোন ভাই? নাইনি? আয় আল্লাহ, তোমার বন্দা মেস্তৈর ফয়জুর রহমান সাবর 500 টেকারে কবুল ফরমাও। অইবো, বাদে আরো আইতরা রড, সিমেন্ট, ওটা দিবার চেষ্টা করবা। আল্লায় আপনারার ধন দৌলত আল্লায় বরকত বাড়াই দেও। দ প্রেসিডেন্ট সাব না, ইনো আর কুনু না করবান। হয়, দ প্রেসিডেন্ট সাবর 6000। আমি কইছি, গাঁওয়ালায় যদি মানইন, আর মসজিদ ঢালাই করইন, তে আমি 1 লাখ টেকা দিমু লাইন। মাশাআল্লাহ। নারে তাকবীর। নারে তাকবীর। হযরত মাওলানা আবুল কালাম সাব 1 লাখ টেকা। তবে শর্ত আছে, গাঁওয়ালায় মানলে ঢালাই করলে দিবা। বুঝতে পারছো? হয়। আচ্ছা, নগদ অনো লেখিলাও মানে 5000 টেকা। নারে তাকবীর। হযরত মাওলানা আবুল কালাম সাব 5000 টেকা, 5000 টেকা। ও, অই গেছে শান্তি না? আর আলগাপুরে দি দেখতাম। আয় আল্লাহ, তোমার বন্দা মাওলানা আমরা শুনলাম প্রেসিডেন্ট সাব, মাওলানা নুরুল আমিন সাব। মাওলানা নুরুল আমিন সাবর 1000টা টেকারে কবুল ফরমাও, সারায় কও আমিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আমিন, আল্লাহুম্মা আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন, হামদান ইউআফি নি'মাহু ওয়া ইউকাফি মাজিদা। والصلاة والسلام على رسول محمد وعلى آله وصحبه أجمعين. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. لي خمسة أطفئ بها حر الوباء الحاطمة، المصطفى والمرتضى وابناهما والفاطمة. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরার এই মাহফিল কবুল ফরমাও। আমরার পক্ষ তনে লক্ষ কোটি দুরুদ আর সালাম আমরার সোনার নবীর খেদমতে পৌঁছাও। আল্লাহ, আমরার কবরবাসিনী মাইয়ার বাবারে মাফ করিয়া দেও। যারার মাইয়ার বাবা জমিনো আছইন, নেক হায়াতে তৈয়বা দান ফরমাও। আমরার উস্তাদ অকল পীর মুর্শিদর দরজারে বুলন্দ ফরমাও। আল্লাহ, আমরা কার নাও কোন ঘাটো আটকাইল, আপনে বুধবারায় ছুটাই দেও। অভাবী অকলর অভাবরে দূর ফরমাও। বেরোজগার অকলরে হালাল রুজির সন্ধান খুলিয়া দেও। আল্লাহ, যত খাই কারবার, ব্যবসা বাণিজ্য, চাকরিজীবীর মধ্যে আছইন, বরকত দান ফরমাও। আল্লাহ, যত বেমারি আজারি তামামর বেমাররে শিফা দান ফরমাও। আয় আল্লাহ, তোমার বন্দা অকলে মন খুলিয়া তোমার ঘরো সদকা খয়রাত করলা, কবুল করো। আল্লাহ, তোমার বন্দা অকলর পকেটে জমিনো খালি বানাইও না। এক এক টেকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ ফরমাও। আল্লাহ, তোমার বন্দা অকলে আশা করছইন তোমার ঘর মসজিদর ঘরখান সুন্দর করি বানাইতা। আল্লাহ, যত জিনিসর অসুবিধা আপনে মৌলায় গাইব তনে সুবিধা দিয়া বদলি দিলাইও, ইয়া আল্লাহ। আয় আল্লাহ, লক্ষ্যানে আমরার পর্দানিশীন মা বইন অকলরে মাফ ফরমাও। আল্লাহ, খাস করি আমার ভাই মাওলানা আবুল কালাম সাবরে মাফ করিয়া দেও। আল্লাহ, আমার ভাইর মা বাবা তামামরে মাফ করিয়া দেও। আল্লাহ, তোমার বন্দায় দেশে বিদেশে দ্বীন ইসলাম প্রচার করতরা, কবুল ফরমাও। আয় আল্লাহ, আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাই দেও। আমরার গুনার কারণে তার জীবনরে বরবাদ করিও না। আয় আল্লাহ, আমরার বাড়ি ঘর, বিবি বাচ্চা, ভাই বিরাদ, জান মাল ইজ্জত আবরুর হেফাজত ফরমাও। আল্লাহ, তোমার দরবারো দোয়া করিয়ার রে দয়াল। আল্লাহ, আমি 8টার সময় বড় খোলার জমিনো যাইতাম। আল্লাহ, বড় ডরাইয়ার, 1 ঘন্টা সময় রইছে রে দয়াল। আল্লাহ, যদি তুমি চাও পৌঁছাইতে পারবায়, কেউ বাধা দিত নায়। আল্লাহ, রাস্তাঘাটো গাড়ি জামো ফালাইয়া আমারে বেইজ্জত করাইও না। আল্লাহ, জমিনো কুনুদিন শর্মিন্দা বানাইছো না। আল্লাহ, তোমার কুদরতর কদমো ধরিয়া কইয়ার, আল্লাহ, টাইম টেবুলে জাগায় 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 হাজির করাইয়া কোরআন হাদিস তনে আলোচনা করার তৌফিক দান ফরমাও। আল্লাহ, আমার জোয়ান ভাইয়াইন্তরে কবুল ফরমাও। আয় আল্লাহ, ইতারে উপযুক্ত কর্মসংস্থানর ব্যবস্থা করিয়া দেও। আল্লাহ, আগামী মাসো আমার ভাই বইনতর পরীক্ষা কামিয়াবি নসিব ফরমাও। আয় আল্লাহ, তুমার বন্দায় ঘরো দাওয়াত খাওয়াইলা, কবুল ফরমাও। তুমার বন্দার মুর্দেগানরে বেহেস্তি ফলমূল খাওয়াইয়া খুশ করাইলাও আল্লাহ। আল্লাহ, ই এলাকার মানষে বড় মায়া করছইন মাবুদ। আল্লাহ, তুমার বন্দা বান্দিরে দুনিয়া আখিরাত ওয়ালা মায়া খান ফরমাও। ও আল্লাহ, যতদিন জমিনো রাখবায় তুমার ঘরর খাদিম বানাই বানাই জমিনো রাখিও মাবুদ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, মকবুল গোলামির মধ্যে রইবার তৌফিক আপনে মওলায় দান ফরমাও। আয় আল্লাহ, আমার ভাইয়াইন্তে চাকরি নকরি পাইতা আশা করছইন, কবুল ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. আমিন। সাব অকল কিছু মাতিছি, মানুষ হিসাবে মাত কথাত ভুল ত্রুটি অইলে আল্লাহ ওয়াস্তে সাহেব মাফ দিবা, দোয়া করবা। আসসালামু আলাইকুম। বহুত ভালো ভাই, হ্যাঁ ভাই, আমরা হযরত আইয়েছে, নয়া মানুষ আমরা বিভিন্ন আওয়াজ হচ্ছে, আমরা ভাই, আমাদের মনে হয়।